धर्मकोट मार्क्सियाना मावा धर्मकोट मार्क्सियाना गोंडे धर्मकोट मार्क्सियाना चलो दिल्ली चलो दिल्ली विजयవంతం कियाना चलो दिल्ली कार्यक्रम विजयవంతం कियाना विजयవంతం कियाना चलो दिल्ली कार्यक्रम विजयవంతం कियाना ओके समदीर की जय सेवा पांडी गोंडी धर्म गुरु पांडी कुपर लिंगुन नेड हेतु कीसरे मावा गोंडी धर्म गुरु बेहता सर्दून ताकसरे मावा धर्म कोडून तलकांसाठी मावा सेंट्रल गोंडवाना तलो गोंडवाना समाजून मुने ओसेरे माव गुर्तिंपुतून केंद्र सरकारता दृष्टिతో ఓసి मावा गोंडी धर्मातून వాయువల్ జనగణతగా గోండి ధర్మ కాలం పహజేంజరే నేను పెద్ద మొత్తంలో సంధిర మా సగాజానికి సంధిర చేతోసి నేను మున సొనవాడ వకాత్ నేను వాతాకి నేను ఇది ఫిబ్రవరి 23 న్యూఢిల్లీ జంతర్ మంతర్ దగ్గర పెద్ద మొత్తంలో ధర్నా కార్యక్రమం నేను తాక్వాడ నేను టైం ఏతువల ఆతాకి तानगा मराठी समधी सొంజి समधी संघालकू कुल मत बेदलकू समधी वर्गालकू నేను బత समधीरू ఉంది ఆసికును నేను సొంజి మావ ధర్మ కోడున్ సాటి కాలం తలకన్ సాటి నేట ఈత కార్యక్రమమును समधीरे शामिल ఆసికును మావ డిమాండ్ బదైతే మంతా తాను నెరవేరించిన సాటి समधीरू సహాయ సహకారాలు కీసి మరడు సొంజి మావ ధర్మతున్ धर्माता कोडून माకు जागा पाजंजर मा तलकांसाठी मराठी वेला संजर मंतट కూసి కుసిత గోష్ఠి నేను పాండి కుపర్ లింగున బాబాన జాడాతే నేను మా పేన్కున్ మరాఠీ యాద్ हेतु कीसरेने మా ధర్మ కాలమున్ తలకాంसाठी నేను మునే ఆసి ప్రయత్నం कीसर मंतट वेले डगुर गोष्ठी నేను చేతో ఆయివలాత మావా చేతో ఆయివలాతకి మా గోండవానా సమాజమున్ సగాజన్ समधीरे ఉంది ఆసర్ మంతేర్ నేను చేతో ఆసికున్ మునే తాక్సర్ మంతేర్ దాబి వాటాన్साठी మునే వాసర్ మంతేర్ మరాఠీ समधीर ఆసికున్ నేను ఢిల్లీ దాకాట్ మా గోండి ధర్మతున్ పీసి వాకాట్ మా కాలం పాజంజర్ మా తర్కకటు మా కేంద్ర सरकारता దృష్టితో ఓసి మా ధర్మ కాలమున్ తలకాంसाठी మా ప్రయత్నం కీవల్ వేలే డగుర్ గోష్ఠి आहने समधीरे मुने वासी नेंडु यावत् भारतदेशम नगा मनवली सेंट्रल गोंडवानातुर गोंड जनूर समधीरे मुंदे विचार कीसी मुने वासी मा धर्नातुन नेंडु सक्सेस की किटिंजे समधीर कुनु दा बोटन मुजरे कीसी जय सेवा वेस्चरे जय गोंडवाना गोंडवाना मय मंडल सगा जन कोण समधीर के जय सेवा बतल इंजरित के ಇದು దేశముండోపో అనేక రకాలమైన మతాలకు విభిన్నంగా జాతులకు మನೆగిరే మాకును బదైతే గోండవాన ప్రాంతం మనకే మాకునుంది కాలమిర్సి మత్తెరు 7వ నంబర్ తగా బదైతే గోండి ధర్మ కోడు తాను తెణసి వాడతారు తాను మళ్ళా కంటిన్యూ కియనా మాకు నుండి కోడ్ సిమ్టు మావా బావ అయితే పుట్నేకైతే సానాలు వేరి మావా కార్యక్రమాలకు మావా మాకేమనంత మమ్మకుండే ఊరున్న బదైతే హిందూ బౌద్ధ ఇస్లామిక్ ఇవి బావ అయితే మతాలకు మనంత ఊరుకునిగిరి విభిన్నంగా మనంత ఇంజరితే మావా సంస్కృతి సాంప్రదాయం ఊరుగట్టాలగిరే వేరే కాబట్టి మావా మాకునే సిమ్టు మావా మర్మి పొరోల్ ఇవి సమదిగిరే मावा गोंडी धर्मते आसेर मंता नेनु मर्मी तुंगनैतेके सकेडाल पोड सोनाल उंदी 8 रोजना कार्यक्रमम किंताड दाने पोरोल दोस्वालितेके आती मामाल ऊकाड इंजरितेके ईतंगो ಕಾರ್ಯಕ್ರಮలకు మా సంస్కృతిగా మంతా ఇదే దుసరూర్గా సెలే నేను బెగే ఫంక్షన్ ఆల్కనగా ఓసి ఉండే బెగెనే కింతెరు ఆ నాయవకనే మావ ధర్మతున్ మరట్ రక్షియాన్ లాసి రాకికియాన్ లాసి నేను కేంద్ర ప్రభుత్వం బదైతే సెంటర్ గవర్నమెంట్ మంతాయి మామోకి హీన్ మంతో మావా సంధియే మిరట్ గుర్తించుకున్ మాకున్ మావ కాలమున్ మాకున్ సియానా ఇంజర్ 23 तारीख ఫిబ్రవరి తినేటి జంతర్ మంతర్ తగా మమ్మకు ప్రభుత్వం డిమాండ్ కి అన్లాసి నేను ఇరువలార్త కాబట్టి మిరాట్ సమదిరిగిరే సంఘాలకు విభేదాలు కీవాకనే ఇది మాకు నుండి కోడు ధర్మతును ಕೋಡ್ ಸೀಂತೆರು ಅದು ಕೋಡುನ್ ಲಾಸಿ ಮರ ಡಿಮಾಂಡ್ ಕೆ ನೆಂಡು ಗೋಂಡಿ ಧರ್ಮ ಗುರು ಪಾಂಡಿ ಕೂಪರ್ ಲಿಂಗು ಬಾಬಾ ನಾನೇಟ ದಿನಮೂನ್ ಅದ ಬಸ್ಕೈತೆ ಆದಿತಲ್ ಪೆನ್ಕುನ್ ತಿಂಡ್ತಾರೆ ನೆಂಡು
పొరపాటు దాన్ని కావతాలు ఆ దినంనాలు నేను వాడికి సేరమంతంకి బోనవ్వరు ఇంకే మిరాటు బచ్వీర్ వాకోమెంతిట్ బాన్ వాకోమెంతిటు ఇంకే కొంతమంది ఆసిఫాబాద్ కాగజ్ నగర్ తల్లు ట్రైన్ బుక్ కొంతమంది నాగ్పూర్ తాల్ కొంతమంది సొంత వెహికల్కినే ఈయన బోనవ్వరు స్వచ్ఛందంగా మాకున్ పహజేయించారు మొత్తం మావబద్ద అయితే ఆ సంధి రాష్ట్రాలకు ఉంది ఆసికుని వాతికే నేను కేంద్ర ప్రభుత్వం గిరే అరే వీరుకున్ గిరే ఇచ్చోరు జనాభా మంతా వీరిగిరి ఇచ్చివీరు మంతేరు ఒకప్పుడు వీరుకుని మత్త మంచి నేను సియానా ఇన్వాలు ఊరుకుని కలగానా కాబట్టి మీరు సంధిరే దయకీసి పెద్ద మొత్తంని వాకిటు అని కార్యక్రమమును విజయవంతం కీకిట్ ఇంజర్ కోరుకుంచారు సంధిర్కే చేసేవా समधीर जैसेवा ನನ್ನ ಮಂಗಂ ವಿಶ್ವಮರಾವ್ ಜಂಗುಬಾಯಿ ಚಾನಲ್ इनके మా ఊరు ఆడ హనుమంతరావు రాష్ట్ర ప్రధాన కార్యదర్శి జైస్ అని మా ఊరు పుర్కా బాపురావు గోండవానతరు గోండవాన ధర్మ ప్రచారకు ఇన్కే 23 తారీఖును ఫిబ్రవరి తగా మాకు గోండి ధర్మ కాలము సపరేటు రిలీజన్ కోడ్ పాలింజరే నేడు ఆల్ ఇండియా లెవెల్ తగా సంధి రాష్ట్రాలకు ఛత్తీస్గఢ్ తెలంగాణ మహారాష్ట్ర మధ్యప్రదేశ్ గుజరాత్ బీహార్ సంధి రాష్ట్రాలకు వాసేర్మంతేరు నేడు గోండవాన ప్రాంతంనగా సపరేటు నేడు సిరిసంభు మహాదేవాలు స్థాపన కీత ఇది మతమాందు తాను ప్రచారం కీతరు గోండి ధర్మగురు పహండి కుపార్లింగు అని జంగుబాయి ಇದು ಪೆರ್ಸಾಪೇನ್ ವ್ಯವಸ್ಥತನು ನೆರಸಿಸರೆ ಪ್ರಚಾರಂ ಕೀತರು ಮಾವರು ಧರ್ಮಗುರು ಪಹಂಡಿ ಕುಪ್ಪಾರ್ಲಿಂಗು ತಾನು యాక్చువల్గా మావ రాజ్వాడ మత గోండవానతగా నేడు 1వ శతాబ్దంతే 17వ 18 శతాబ్దం యమునలు మావ రాజ్వాడ మత నేను చంద్రపూర్ కిల్లాయి చల్తే నేడు మానిగఢ్ కిల్లాయి ఈను వెళ్ళే కిల్లా మత ఆహన్ కిల్లాంగా మనకి మావ గోండవాన సపరేట్ మతం మత ಮತ್ತೆ నేడు స్వతంత్రం వాత పజ మావ గోండవాన మతము నేడు కనుమరుగాత ఇతకే బ్రిటిష్ కాలం నగిరే సపరేట్ మాకు గోండి ధర్మలాసి సపరేట్ కోడ్ మత 1880 1890 1910 1920 30 40 50 యవనలు సపరేట్ మాకును ఇండిజినస్ ఇతరు ట్రైబల్స్ ఇతరు ఈయన వెళ్ళే పొరలకు దోసి మావ సపరేట్ కాలం మత రిలీజియన్ కోడ్ బతి నేడు స్వతంత్రం వాత్పజ నేడు మావ కోడును మావ జనబనత్తు ఇతకే మావ జనాభా భారతదేశంనగా అసలు ఇతకే 12 కోట్ మంత కోట్ జనాభా అగిరి మా కనుబర్గ ఆశయమంతా కాబట్టి ಇದು సపరేట్ మాకు కోడ్ వాదకే మాకు సెంట్రల్ గవర్నమెంట్ ఉన్నాయి సెల్తే స్టేట్ గవర్నమెంట్ అందరికీ మాకు సెపరేటు ఫండ్ వాంత భారతకే బోనా రిలీజన్ ఓన్ ఫండ్ వాంత కాబట్టి మరటిన్కే జనరల్ మంతటు అదెన్లాసి నేడు గోండి ధర్మ కోడ్ బారి పాహలేతకే సపరేట్ మావ అస్తిత్వం అంతా సంస్కృతి సాంప్రదాయాలమంతా మావ రీతి రివాజ్ మంతా ఆకడి పేన్కి ఇంతడు దసరాకి ఇంతడు దివాడికి ఇంతడు పెర్సా పేన్కి ఇంతడు జంగుబాయిన పూజకి ఇంతటు భీమలి పేన్ పూజకి ఇంతటు అని మర్మి పొరల్గిరే మావ అలాగమనంత సానకాయ దగ్గర అలాగమనంత మావ దుసరో సమాజంకు మావ సమాజనగా అలాగమనంత కాబట్టి మా అస్తిత్వము మా ఉనికి సంధి కాపాడంలాసి ఇదుంది మాకు ಇದು ಬ್ರ್ಯಾಂಡ್ ಅಂಬಾಸಿಡರ್ ಕಾಮ್ಸಿಂತ కాబట్టి నేడు సంధిరు మా ఊరు వెల్ విషర్స్ ಬೋರ್ ಐತೆ ಮಂತರು ಮಾವ ಗೋಂಡವಾನತಗ ಗೋಂಡಿ ಧರ್ಮ ಪಹಲಿನ ವಲಿರು ಸಂಧಿರೆ ವಾಸಿ ఢిల్లీ తగ జంతర్ మందర్ తగ వాసి సంధిర్ హాజరాయనింజరే మావ కొరెంజన్మంత జై సేవ జై గోండవాన